গার্লফ্রেন্ড আছে? তিনটা গার্লফ্রেন্ড আছে। তিনটা গার্লফ্রেন্ড আছে, একটা গার্লফ্রেন্ড। সাতগাঁও, আর একটা ইতালি গেছে গি, আর একটা কুমিল্লা। আর সবরও গার্লফ্রেন্ড আছে, আপনার গার্লফ্রেন্ড কই? ভাই, সবাই লাখান আমি নায় ভাই। ও, বুঝছি। ইনোসেন্ট বয়, ইনোসেন্ট বয়। আপনি আলাদা। আজকে প্রথম আইছে। আমার মোবাইলে কোনো গার্লফ্রেন্ডই নাই ভাই। তুমি এরকম মিছা কথা বলো। ফেসবুকে আছে বাবা, বাবু সোনা। এটা তো কত যদি কয়, কত যদি কইলে কি আর হয়ে যায়? এরা গার্লফ্রেন্ড না, এরা কি জাস্ট ফ্রেন্ড? না, না, এরা জাস্ট ফ্রেন্ড। কি রকমের জাস্ট ফ্রেন্ড? এটা পরিচিত friend. Just friend গার্লফ্রেন্ডের মতো না। না, না, এরকম কোনো ফ্রেন্ড না, আর এরকম গার্লফ্রেন্ড না। Just friend. কি রকম চাইরা আপনি? আমি চাইলাম একটা লয়াল গার্লফ্রেন্ড, দিনদার মানুষ। পার্কে এসে ঘুরে বেড়াতে, কিস টিস করা যায়। কুল্লু হারাম। ইয়া, তারা গার্লফ্রেন্ড আছে না? তার তিনটা গার্লফ্রেন্ড আছে। অনো বুয়া আছে তারা নে। সামনে লই আইন আপনি। শেষ, আজকে ব্রেকআপ। আর হুজুরে বিয়া করিলিছইন। তখন যে মানুষে দেখরা, যদি তাইনও গার্লফ্রেন্ডে দেখইন। দেখলে তো ভাই, আমার নাই ভাই, আমার বালা মতো আর ও তাই আবার বিদেশ থেকে আইছে, তাইনও গার্লফ্রেন্ড লই যাওয়া। Pure single, pure, pure. ভাই, এনে কইলে আপনার গার্লফ্রেন্ডে তুই আইছেন আপনি। ও যে তাইন হুজুর মানুষ, তাইন বিয়া শাদী করিলিছইন, তাইন না। ভাই, ভাই। হুজুর আইছেন ঘুরার লাগি, এখন। না, ও ভাই, ঘরে বউরে লই আইতা, তাইন একলা কেনে আইতা? আপনি তো কেউ আপনার গার্লফ্রেন্ডে তুই আইছেন কিবা? তারা গার্লফ্রেন্ড তুই আইছে, আমি বালা আইছি, অসহায় মানুষ। সিঙ্গেল মানুষ, আমি আইয়া দেখতে পারি এটা আগুন টাগুন। এর আগে নাইলে ওটা হইন ভাই। আপনি গার্লফ্রেন্ড তুই আইছেন না নি? আমার গার্লফ্রেন্ড নাই। গার্লফ্রেন্ড নাই নি? এটা হারাম, কুল্লু হারাম। ইয়া, তারা গার্লফ্রেন্ড আছে না? তার তিনটা গার্লফ্রেন্ড আছে। অনো বুয়া আছে তারা নে। সামনে লই আইন আপনি। শেষ, আজকে ব্রেকআপ। আর হুজুরে বিয়া করিলিছইন। তখন যে মানুষে দেখরা, যদি তাইনও গার্লফ্রেন্ডে দেখইন। দেখলে তো ভাই, আমার নাই ভাই, আমার বালা মতো আর ও তাই আবার বিদেশ থেকে আইছে, তাইনও গার্লফ্রেন্ড লই যাওয়া। Pure single, pure, pure. ভাই, এনে কইলে আপনার গার্লফ্রেন্ডে তুই আইছেন আপনি। ও যে তাইন হুজুর মানুষ, তাইন বিয়া শাদী করিলিছইন, তাইন না। ভাই, ভাই। হুজুর আইছেন ঘুরার লাগি, এখন। না, ও ভাই, ঘরে বউরে লই আইতা, তাইন একলা কেনে আইতা? আপনি তো কেউ আপনার গার্লফ্রেন্ডে তুই আইছেন কিবা? আমারটা আমি এটা লাগি ওপেনলি কইরাম, আমার কোনো গার্লফ্রেন্ড নাই। গার্লফ্রেন্ড থাকলে আমার এখন কোনো আমরা বুকে সাহস থাকলো না ভাই, সাহস আছে আমরা নাই। আপনি একটু কইন, মাইক্রোফোন লই না তো। ও যে তার গার্লফ্রেন্ডের নাম কইতাম না আমি। কইন। নাম, তার নাম হইছে সজীব। সাহিব একটা। আপনি তো তাইলে বাইরে কইরা দিলে। না, ভাই, ভাই। ওই না, ইদু, তারে জুম করইন। ও তো দেখো, একলা একলা যার গিরে। তারে জুম করইন। তাইলে একটু আনইন না গালার। ইয়া, এই তো না, তার গার্লফ্রেন্ড তিনটা আছে। এখন কোনটারে বুঝি তো? তিনটা গার্লফ্রেন্ড আছে। তিনটা গার্লফ্রেন্ড আছে। তিনটা গার্লফ্রেন্ড আছে, একটা গার্লফ্রেন্ড। সাতগাঁও, আর একটা ইতালি গেছে গি, আর একটা কুমিল্লা। আর সবরও গার্লফ্রেন্ড আছে, আপনার গার্লফ্রেন্ড কই? ভাই, সবাই লাখান আমি নায় ভাই। ও, বুঝছি। ইনোসেন্ট বয়, ইনোসেন্ট বয়। আপনি আলাদা। আজকে প্রথম আইছে। কইন, আপনি কইন, কইন ভাই, কইন। আইলাম বদুমি, তাইলাম কই যদি একটা জুটি যায় আর কি। কপালো। ও, তো তুকাইরা নে? না, তুকাইরাম না, আমারে দুই আইয়া প্রপোজ করে তে একসেপ্ট হয়ে যেতাম আর কি। প্রপোজ করলে একসেপ্ট করবা? আর আপনি প্রপোজ করতেন না? না, আমি একসেপ্ট করতাম। এই যে, ও তো আমরা আরেকজন ভাই আইছে। সাইফুল ভাই, আমরা পেজের, আমি পেজের ভাই। ভাই, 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 সাইফুল ইসলাম। সাইফুল ইসলাম। কোনটা ওইটা ভাই? এই বাবুরা। আচ্ছা, কইন, আপনার যেটা খুশি ওটা কইন। উনি যদি কইন আপনি গার্লফ্রেন্ডে তুই আইছইন, তো গার্লফ্রেন্ডে লইয়া আইছইন, ওটা কইতা হবে। আপনার লগে দেখলাম তিনজন মানুষ বওয়াত। না, এরা আমার আত্মীয় ফ্যামিলি ভাই, আমরা এখানে সবসময় টাইম পাস করার লাগি। বন্ধু মিলে অনেক সুন্দর অবসর টাইম আমরা পাস করি। হয়, অবসর টাইম। অন আপনার বন্ধু কইরা আপনি গার্লফ্রেন্ড লইয়া আইছইন। না ভাই, গার্লফ্রেন্ড না ভাই, এটা আমরা আগুন দেওয়ার লাগি। ও, না, অনেক সময় ফ্যামিলি লইয়া আইন, মা বাবা, আত্মীয় স্বজন লইয়া, কিন্তু আপনারা তো গার্লফ্রেন্ড লইয়া আইছইন। ও, এখান তো গার্লফ্রেন্ডে দেখায় ভাই। বুঝছি, বুঝছি।